겨울 햇빛이 낮게 깔리네요. 오래된 부엌 바닥 위로 노란 볕이 길게 누웠습니다. 나풀거리는 먼지들을 보며 참 조용한 오후라 생각했죠. 먼지들이 꼭 내 인생 같아서 한참을 멍하니 바라봤네요. 남편이 떠난 지 벌써 3번의 겨울이 지났습니다. 이 커다란 집이 이제는 내 몸에 딱 맞는 옷처럼 익숙해질 법도 한데 말이죠. 여전히 가끔은 낯섭니다. 찬장을 하나씩 열어봅니다. 짝이 맞지 않는 그릇들, 이빨이 나간 사발 하나하나 버릴까 하다가도 손때가 아쉬워 다시 넣어둡니다. 오늘은 유난히 손목이 시큰거리고 아릿하네요. 젊을 때 몰랐던 통증들이 나이테처럼 몸에 남아서 지나온 시간을 말해줍니다. 낡은 나무 밥상을 펴니다. 혼자 먹는 밥상인데도 자꾸만 수저를 2벌씩 꺼내 놓는 버릇이 있어요. 아직도 고쳐지질 않네요. 빈 의자를 마주보고 앉아 있는 게 일상입니다. 냉장고에 남은 반찬 몇 가지, 김이 모락모락 나는 흰밥. 이 밥 냄새가 왜 이리 오늘따라 서글픈지 몰라요. 한 숟가락 입에 넣다가 그대로 멈춰 섰습니다. 목구멍이 꽉 막힌 것처럼 밥알이 넘어가질 않아요. 그저 묵묵히 씹어보지만 자꾸만 눈앞이 흐릿해져서 결국 고개를 숙였습니다. 누가 보는 것도 아닌데 입술을 꽉 깨물고 터져 나오려는 울음을 꾸역꾸역 삼켜봅니다. 그때는 그게 사랑인 줄, 그저 그렇게 사는 게 전부인 줄만 알았습니다. 나를 지워가며 사는 게 가족을 지키는 법이라고 누가 가르쳐 주지 않아도 그렇게 믿고 살았지요. 창밖엔 마른 나뭇가지가 바람에 몸을 떨고 있네요. 내 마음에도 찬바람이 슬쩍 스치고 지나갑니다. 밥상은 여전히 차갑고 햇빛은 금방 지나가겠죠. 하지만 이 정적 속에서 자꾸만 옛날 생각이 납니다. 잊으려 애를 써봐도 더 선명해지는 기억들이 내 가슴을 툭툭 건드려요. 부엌 창가에 놓아둔 오래된 편지 뭉치들, 읽어보지 못한 마음들이 거기 잠들어 있습니다. 겨울 햇빛이 다 가기 전 내 마음도 어디론가 닿을 수 있을까요? 내일은 오늘보다 조금 더 따뜻한 밥을 먹고 싶네요. 혼자라도 괜찮다고 스스로를 다독여보지만 서러운 건 어쩔 수 없나 봐요. 싱크대 물소리가 유난히 크게 들리는 날입니다. 똑똑 떨어지는 물방울이 내 시간의 소리 같아서 가만히 귀를 기울여 봅니다. 젊었을 땐 이 물소리가 그렇게 싫을 수가 없었어요. 치워도 치워도 끝이 없던 산더미 같은 설거지들, 가족들이 남기고 간 찌꺼기, 그게 내 인생의 전부라고 생각했던 적도 있었습니다. 하지만 이제는 그 소란함이 사무치게 그리워지네요. 이 정막이 가장 무서운 병이 될 줄은 몰랐습니다. 내 손은 어느새 거칠어져 나무 껍질처럼 변했네요. 물기가 마를 날 없던 세월, 그 훈장 같은 주름들을 하나하나 어루만져 봅니다. 누구를 위해 그토록 치열하게 닦고 닦았는지 이제야 나를 위해 물을 끓이고 차를 우려요. 김이 서리는 안경 너머로 보이는 세상은 참 평온한데 내 마음속 파도는 여전히 잔잔해질 기미가 없습니다. 낡은 라디오를 켜봅니다. 흘러나오는 노래 가사가
내 얘기 같아 코끝이 찡해요. 사람 사는 게 다 그렇지. 그렇게 위로해 보려 해도 가슴 한구석이 뻥 뚫린 듯 허전한 건 채워지지 않네요. 벽에 걸린 가족 사진 속 해맑게 웃는 아이들의 얼굴. 그 시절에 나는 어디에 숨어 있었던 걸까요? 사진 속의 나를 찾아보지만 초점 흐린 배경처럼 그저 뒤에 서 있을 뿐입니다. 그때도 겨울 햇빛은 지금처럼 따스했을 텐데 그 온기를 느낄 여유조차 사치라고 믿으며 살았네요. 이제야 겨우 의자에 앉아 볕을 쬐고 있습니다. 너무 늦게 찾아온 이 여유가 조금은 원망스럽기도 해요. 그래도 이 시간이 있기에 나를 돌아볼 수 있겠지요. 나직이 내 이름을 불러봅니다. 영수가 고생 많았다. 누구의 엄마도 아니고 누구의 아내도 아닌 그저 나의 이름을 말이죠. 이 담담한 고백이 차가운 공기 중에 흩어져요. 내일은 조금 더 길게 햇살이 머물다 갔으면 좋겠네. 밥상을 치우고 일어설 때 무릎에서 나는 소리조차 이제는 친구 같습니다. 외로움도 오래 묵히면 장마처럼 깊어지나 봐요. 쓰지만은 않은 그 맛을 조금씩 알아가는 중입니다. 남은 하루도 그렇게 조용히 흘려보내려 합니다. 이게 지금의 나니까요. 시계추 소리가 유난히 규칙적으로 들려오네요. 저 소리가 내게 묻습니다. 너는 참 잘 살아왔느냐고. 선뜻 대답하지 못하고 그저 먼 산만 바라봅니다. 산등성이에 걸린 구름이 내 마음 같아 처량하네요. 어디로 가는지도 모른 채 바람 부는 대로 떠밀려 온 내 60평생의 세월들. 후회라는 단어를 꺼내기에 이미 너무 멀리 왔습니다. 그래도 가끔은 묻고 싶어요. 그때의 내가 다른 선택을 했더라면 어땠을까 하고요. 부질없는 가정이라는 걸 잘 알면서도 멈춰지지 않네요. 식어가는 찻잔을 봅니다. 온기는 금방 사라지지만 그 자리에 남은 얼룩은 쉽게 지워지지 않지요. 내 가슴에 남은 멍 자국도 아마 그런 것일 겁니다. 누구에게도 보이지 않고 나만 아는 그 깊은 곳의 멍. 오늘처럼 볕이 좋은 날엔 그 멍이 더 욱신거립니다. 그래도 참 다행인 건 이 집엔 아직 온기가 남았고 내가 돌아볼 추억이 있다는 것. 비록 그것이 아픔일지라도 아무것도 없는 것보다는 낫다는 생각을 해봅니다. 내일은 장터에 나가볼까요? 사람들 틈에 섞여 있으면 이 지독한 고요함도 조금은 사라질지 모르겠습니다. 시장통 국밥 냄새 속에서 삶의 비린내를 맡다 보면 다시 살아갈 힘이 생기겠죠. 자장가처럼 들리는 바람 소리. 오늘 밤은 꿈도 꾸지 않고 깊은 잠에 들고 싶습니다. 그저 편안하게 아주 편안하게 내일 아침 눈을 떴을 때 오늘보다 조금 더 밝은 햇살이 나를 반겨준다면 그걸로 충분할 것 같아요. 영수가 이제 그만 쉬자. 오늘도 너는 충분히 애쓰며 잘 살았단다. 스스로에게 건네는 위로가 오늘의 마지막 인사가 되네요. 내 방 창가에 비친 달빛이 참 곱기도 한밤입니다. 눈을 감으면 들려옵니다. 낡은 대문을 박차고 들어오던 아이들의 해맑은 웃음소리. 엄마 하고 부르던 그 소리가 이 집안 가득 울려 퍼졌지요. 그때는 부엌이 제 세상이었고 그게 제 전부인 줄 알았습니다. 좁은 부엌에서 땀을 흘리며
식구들 먹일 국을 끓이고 생선을 굽던 그 시간들. 매운 연기에 눈이 따가워도 아이들 입에 들어가는 밥줄에 힘든 줄도 모르고 살았네요. 퇴근하고 돌아오는 남편이 무거운 발소리가 들리면 서둘러 밥상을 차려냈습니다. 낡은 나무 밥상 위에는 항상 따뜻한 온기가 돌았고 우리는 참 북적거리며 살았죠. 어린 딸아이의 칭얼거림과 아들의 장난기 가득한 투정. 그 소란함이 가끔은 버거워 혼자 있고 싶다 빌기도 했는데 지금 생각하니 그게 복이었네요. 아이들이 남긴 밥덩이를 내 입에 털어 넣으면서도 마음만은 배가 불렀습니다. 내 옷 한 벌 사 입는 것보다 아이들 운동화 한 켤레가 더 소중했던 그 시절들. 손마디가 굵어지는 줄도 모르고 찬물에 손을 담그며 살았죠. 겨울이면 손등이 터져나가 피가 맺히기도 했습니다. 그래도 그게 엄마의 훈장이라 누구에게 내색 한 번 안 했네요. 남편의 뒷모습을 바라보며 내 마음을 꾹꾹 눌러 담고 참는 것이 미덕이라 믿었습니다. 여자로서의 이름은 있고 그저 누군가의 아내로 누군가의 엄마로만 불렸지요. 그게 당연한 삶의 이치였고 거스를 생각조차 못했습니다. 가끔 거울 속에 비친 내 얼굴이 낯설게 느껴질 때면 얼른 고개를 돌려버렸습니다. 깊게 패기 시작한 주름과 푸석해진 머리카락을 보는 게 어쩐지 죄스러웠거든요. 나를 돌보는 시간보다는 가족의 빈틈을 채우는 시간이 훨씬 더 길고 간절했습니다. 딸아이가 예쁜 옷을 입고 거울 앞에서 웃을 때면 내 젊은 날도 저랬을까 싶어 가만히 미소 짓곤 했지요. 하지만 정작 딸아이에게 따뜻한 말 한마디 건네는 건 왜 그리도 서툴렀는지 몰라요. 사랑한다는 그 흔한 말보다 밥 먹어라 숙제해라 하는 잔소리가 먼저 나갔습니다. 내 마음은 그게 아니었는데 표현하는 법을 배우지 못해 자꾸만 날카로운 말들이 아이의 가슴에 박혔을 겁니다. 그때는 그게 사랑인 줄 알았습니다. 엄하게 키우는 것이 아이를 위한 길이라 믿었죠. 하지만 아이의 눈에 비친 엄마는 늘 바쁘고 화난 사람처럼 보였을지도 모르겠네요. 지금에야 후회가 밀려옵니다. 한 번만 더 안아줄 걸. 한 번만 더 다정하게 이름을 불러줄 걸 그랬습니다. 철없던 시절의 고단함이 아이들에게 대물림된 것 같아 가슴 한구석이 미어집니다. 명절이면 찾아오던 식구들. 그 짧은 만남을 위해 며칠을 장을 보고 준비하며 설레던 마음도 기억납니다. 떠나는 차 뒷모습을 보며 보이지 않을 때까지 손 흔들던 내 모습이 참 처량했지요. 텅 빈 집안에 남은 건 아이들이 흘리고 간 과자 부스러기 그리고 지독한 적막뿐이었습니다. 그 적막을 견디기 위해 다시 걸레를 들고 닦았습니다. 닦고 또 닦다 보면 서러운 마음도 닦일까 싶어 허리가 끊어질 듯 움직였죠. 내 청춘은 그렇게 부엌대기로 세월의 뒤안길로 사라졌네요. 누구에게 보상받고 싶어서가 아니라 그게 내 운명이라 그렇게 여기며 버텼습니다. 가끔 밤하늘의 달을 보며 내 인생도 저 달처럼 차올랐다 기우는구나 싶어 홀로 눈물 짓기도 했습니다. 하지만 아침이 오면 다시 앞치마를 두르고 불을 켰죠. 가족이라는 이름의 굴레가
때로는 든든한 버팀목이었고, 때로는 숨막히는 창살이었습니다. 그 안에서 나는 시들어갔지만 아이들은 꽃처럼 피어났네요. 그걸로 충분하다고 스스로를 속이며 살았습니다. 남편과 단둘이 남겨졌을 때 우리는 참 써먹했지요. 할 말이 없어서가 아니라 서로에게 건넬 마음의 여유가 이미 바닥나 있었나 봅니다. 그저 밥 먹었느냐는 물음이 우리가 나눈 최고의 대화였죠. 그렇게 무덤덤하게 흘러간 시간들. 이제는 돌아가고 싶어도 돌아갈 수 없는 강이 되었습니다. 그리움이라는 게 참 묘해요. 힘들었던 기억조차 이제는 아련한 향수가 되어 돌아오니 그 시절의 매운 연기가 지금 내 눈을 적시는 것 같습니다. 낡은 사진첩을 넘겨봅니다. 빛바랜 사진 속의 우리는 참으로 젊고 눈부셨네요. 그 눈부심을 왜 그때는 온전히 누리지 못했을까요? 가족이라는 집을 짓기 위해 내 마음의 기둥을 깎아내던 그 아픈 공정의 시간들. 이제는 무너져가는 고택처럼 나만 홀로 남겨졌습니다. 그래도 그 시절이 있었기에 지금의 내가 있는 것이겠지요. 아프고 고달팠던 회상 끝에 결국 남는 것은 사랑뿐입니다. 비록 서툴고 모자랐어도 그것이 나의 최선이었음을 이제는 인정해주고 싶네요. 회상은 늘 이렇게 길고 가슴을 시리게 만듭니다. 오늘 밤도 추억 한 조각을 베개 삼아 누워야겠습니다. 지나온 모든 순간들이 바람처럼 내 곁을 스쳐갑니다. 참으로 고단했지만 참으로 뜨거웠던 내 청춘. 그 기억들이 오늘따라 참 많이도 보고 싶습니다. 정막을 깨는 소리가 들렸습니다. 낡은 거실 한 구석에서 오래된 전화기가 몸을 떨며 요란하게 울리기 시작했죠. 이 시간에 올 곳이 없는데 누굴까 싶어 가슴이 철렁했습니다. 번호를 확인하기도 전에 손끝이 먼저 파르르 떨리더군요. 액정에 뜬 낯익은 번호. 심장이 입 밖으로 튀어나올 듯 거세게 방망이질을 쳤습니다. 그토록 기다렸으면서도 막상 마주하니 겁부터 났지요. 전화를 받기도 전에 목이 꽉 메어왔습니다. 여보세요 하고 뱉은 첫 마디가 바람 빠진 소리처럼 흩어졌네요. 너머에서 들려오는 숨소리. 아무 말도 없었지만 알았습니다. 내 배 속에서 10달을 품고 금이야 오기야 키웠던 내 딸. 엄마 하고 부르는 그 한마디에 세상이 멈추는 것 같았습니다. 몇 년 만에 듣는 목소리인지 그 짧은 부름 속에 담긴 원망과 그리움과 서러움이 내 가슴을 사정없이 핥히네요. 무슨 말을 먼저 해야 할까? 밥은 먹었니? 아픈 데는 없니? 목구멍까지 차오른 말들을 간신히 삼키고 또 삼켰습니다. 목소리가 떨릴까봐 전화기를 쥔 손에 힘을 주었죠. 딸의 울음 섞인 목소리가 정적을 뚫고 들어왔습니다. 엄마, 나 너무 힘들어. 그 말 한마디에 내 무너졌던 세월이 한꺼번에 쏟아졌네요. 어디가 어떻게 힘드냐고. 당장 달려가 안아주고 싶은데 내 발은 바닥에 붙어버렸습니다. 미안하다는 말이 먼저 나오네요. 잘해주지 못한 기억만 남아서 엄마라는 이름이 죄인 같습니다. 그때는 그게 사랑인 줄 알았습니다. 너를 강하게 키우는 것만이 모진 세상을 버티게 하는 유일한 방법이라 믿었으니까요. 하지만 너에게 필요했던 건 훈계가 아니라 따뜻한 품이었음을
이제야 이 늙은 어미가 깨닫습니다. 수화기 너머로 들리는 딸아이의 오열소리가 화살이 되어 가슴에 박히네요. 내가 준 상처가 저렇게 커서 오랜 시간 나를 피했겠구나 싶어 자책의 눈물이 뺨을 타고 흐릅니다. 겨울 햇빛이 머물던 부엌엔 어느새 긴 그림자가 졌습니다. 우리는 한참을 그렇게 서로의 울음소리만 확인했지요. 말하지 않아도 전해지는 핏줄의 당김이 너무나 아파서 전화기를 놓을 수가 없었습니다. 엄마, 나 엄마처럼 살기 싫어서. 그래서 더 도망쳤던 것 같아. 딸의 솔직한 고백 앞에 나는 할 말을 잃고 말았습니다. 내 인생이 누군가에게는 도망치고 싶은 거울이었다는 게 살점을 베어내는 듯 쓰라렸죠. 그래, 미안하다, 정말 미안하다. 진심을 말하는 게 왜 이리 수십 년의 세월이 걸렸을까요? 낡은 밥상머리에서 나누던 그 차가웠던 대화들이 오늘 이 전화 한 통으로 뜨겁게 녹아내리는 기분입니다. 부엌 창가에 놓아둔 낡은 편지 뭉치가 보입니다. 붙이지 못하고 쌓아둔 진심들. 그 편지들이 비명을 지르듯 나를 몰아세우는 것 같네요. 전화기 너머 딸의 숨소리가 조금씩 차분해질 때까지 나는 내 숨을 죽이고 기다렸습니다. 고맙다, 전화해줘서 고맙다. 이 말이 왜 그렇게 힘들었는지 부끄러운 자존심 때문에 먼저 손 내밀지 못했던 날들이 주마등처럼 스쳐 지나갑니다. 겨울 바람이 창문을 흔드네요. 하지만 내 마음속 집은 오랜만에 훈기가 도는 듯합니다. 딸아이가 조심스레 묻습니다. 엄마, 나 다음 주에 가도 돼? 그 물음에 내 심장이 다시 터질 듯이 요동치기 시작했죠. 오냐, 오고 말고 언제든 오렴. 내가 좋아하는 만두 빚어놓고 깨끗한 이불 펴서 기다리마. 전화를 끊고 나서도 한참을 그 자리에 서 있었습니다. 손에 남은 전화기의 온기가 내 평생 받은 어떤 선물보다 더 뜨겁고 소중하게 느껴졌네요. 부엌으로 가서 물을 마셨습니다. 자꾸만 차오르는 울음 때문에 갈증이 가시질 않았거든요. 냉수 한 잔에 정신을 차려보니 내 방 풍경이 달라 보입니다. 쓸쓸하기만 했던 이 공간에 기다림이라는 희망이 생겼네요. 딸아이가 올 날을 손꼽으며 나는 벌써부터 부엌을 서성입니다. 낡은 밥상을 닦고 또 닦으며 그곳에 차려낼 따뜻한 진심을 미리 연습해 보기도 합니다. 겨울 햇빛은 이미 사라졌지만 내 마음속엔 새로운 해가 뜨기 시작한 것만 같습니다. 그때는 사랑을 주는 법을 몰라 자꾸만 밀쳐내기만 했었죠. 이제는 알 것 같습니다. 사랑은 그저 곁을 내어주고 묵묵히 기다려주는 것이라는 걸. 딸의 전화 한 통이 내 꽁꽁 얼어붙었던 세월을 단숨에 녹여버린 기적 같습니다. 고맙다, 정말 고맙다. 허공에 대고 몇 번이고 그 말을 되뇌어 봅니다. 이제야 비로소 나도 엄마라는 이름으로 불릴 자격이 조금은 생긴 것 같네요. 긴 어둠을 지나온 내 인생에 작은 등불 하나가 켜졌습니다. 그 불빛을 따라 걸어가 보려 합니다. 오늘 밤은 참으로 길 것 같네요. 설렘과 미안함이 뒤섞여서 도저히 잠들 수 없을 것 같습니다. 그래도 이 밤이 지나면 정말 봄이 올 것만 같습니다. 딸아이를 기다리는 마음이 이토록 무거울 줄 몰랐습니다. 부엌 창가에 서서 먼 하늘만 한참을 보았네요.
이제야 가슴 깊은 곳에 꽁꽁 묻어두었던 말들을 하나씩 꺼내보려 합니다. 누구에게도 하지 못했던 나만의 진실한 고백입니다. 영수가 하고 불러보던 그 이름 뒤에 숨겨진 진짜 내 마음 말입니다. 그때는 그게 사랑인 줄 알았습니다. 나를 죽이고 지워야만 가정이 평안할 거라 믿었죠. 내 목소리를 낮추는 것이 지혜로운 아내의 도리이고 내 욕심을 버리는 것이 좋은 엄마의 자격인 줄 알았네요. 하지만 그게 아니었습니다. 내가 행복하지 않은데 어떻게 남을 행복하게 하겠니? 내 마음이 말라가고 있는데 아이들에게 줄 사랑의 샘이 어떻게 마르지 않겠니? 이제야 거울 속의 나에게 참으로 미안하다고 말합니다. 너도 참 고운 여자였는데, 너도 참 꿈이 많은 아이였는데, 가족이라는 울타리를 지키느라 내 날개를 너무 일찍 꺾었구나. 남편의 무뚝뚝한 등 뒤에서 서러움을 삼키던 수많은 밤들, 아이들의 반항 섞인 말투에 심장이 갈기갈기 찢기면서도 아무렇지 않은 척 밥을 지었지. 그 고단한 세월을 버텨온 건 오직 책임감 하나였습니다. 하지만 그 책임감이 때로는 독이 되어 나를 찔렀습니다. 딸아이에게 모질게 굴었던 건 어쩌면 내 안에 쌓인 화가 아이에게로 흘러간 것이겠지. 너는 나처럼 살지 마라. 입버릇처럼 하던 그 말이 사실은 나 자신에게 던지는 절규였다는 걸 이제야 압니다. 나는 내 인생이 싫었습니다. 부엌대기로 늙어가는 처지가 세상에서 가장 비참했거든요. 그래서 너만은 화려하게, 누구보다 당당하게 살길 바랐어. 그 마음이 지나친 욕심이 되어 너를 옥죄고 상처 주었구나. 미안하다 나의 딸아. 엄마라는 이름으로 너의 꿈을 재단하려 했던 나를 부디 용서하지 않아도 좋단다. 다만 이것만은 알아주렴. 그 서툰 몸짓들이 모두 나만의 사랑 방식이었다는 걸 배운 적이 없어서 그랬단다. 따뜻하게 안아주는 법도, 부드럽게 말하는 법도 누구에게도 배우지 못했어. 그저 앞만 보고 달리는 게 최선인 줄 알았던 시대였지. 낡은 밥상머리에서 나누던 그 차가운 침묵의 시간들, 그 속에서 너도 얼마나 외롭고 힘들었을지 생각하니 가슴이 미어지는 것 같구나. 이제야 나는 내 상처를 정면으로 마주해 봅니다. 치유되지 못한 채 덧난 멍들. 그걸 보듬어 줄 사람은 결국 나 자신뿐이라는 걸 깨닫죠. 영수가 정말 애썼다. 너의 젊음이 아깝지 않게. 너는 충분히 아름다웠단다. 누구의 희생도 당연한 건 없는데 너는 그걸 당연하게 여겼지. 이제 그 무거운 짐을 그만 내려놓아도 괜찮단다. 딸아이가 오면 말해주고 싶어. 엄마도 한때는 너처럼 빛나는 꿈을 꾸던 소녀였다고. 엄마도 한때는 너처럼 사랑받고 싶어 울던 여자였다고. 우리는 그저 같은 아픔을 가진 두 여자일 뿐이라고 말이야. 이 고백이 너에게 닿을 때쯤 우리 사이의 깊은 강물도 조금은 잦아들 수 있을까? 부엌 창가에 놓인 낡은 편지, 붙이지 못한 그 종이들 위로 내 눈물 자국이 얼룩집니다. 말로는 다 못할 이야기들, 그 속에 다 담겨 있었는데 이제는 편지지가 아니라 너의 눈을 보며 말하련다. 미안하다는 말보다 먼저 사랑한다는 말을 건네련다. 내 인생이 헛되지 않았음을 너의 미소를 보며 확인하고 싶어.
비록 늦어버린 깨달음이지만 남은 생은 나를 위해 그리고 너를 온전히 안아주며 그렇게 채워가고 싶구나. 겨울 햇빛이 다시 비추네요. 이번엔 내 방 구석구석 어두운 그늘까지 밝혀줍니다. 내 마음의 먼지를 털어내고 새로운 숨을 쉬어봅니다. 고백은 아프지만 시원하네요. 속을 다 비워내고 나니 비로소 내가 들어올 자리가 내 가슴에 생기는 것 같아. 기다림이 이제는 슬픔이 아니라 설렘으로 바뀌어 갑니다. 어서 오렴 나의 소중한 딸아. 엄마가 세상에서 가장 맛있는 밥상을 차려놓으마. 거기엔 내 평생의 진심과 너를 향한 깊은 용서를 담아 아주 따뜻하게 차려놓으마. 우리 이제는 울지 말고 웃으며 마주 앉아 보자꾸나. 그게 내가 바라는 마지막 생의 선물일지도 모르겠어. 나직이 내 이름을 다시 불러요. 한준의 아내 영숙이 아닌, 아이들의 엄마 영숙이 아닌, 그저 사람 김영숙으로 말이죠. 참으로 고맙고 미안한 인생. 이제야 비로소 나는 나를 온전히 사랑할 수 있을 것 같아. 이 떨리는 고백이 밤하늘 별빛이 되어 너에게 닿기를. 오늘 밤은 참으로 고요하고 또 참으로 눈부신 밤입니다. 마당에 차 소리가 들리네요. 심장이 툭 떨어지는 듯합니다. 차 문이 열리고 내 딸이 천천히 발을 내딛습니다. 우리는 한참을 마주 서서 아무 말도 하지 못했습니다. 왔니 하고 뱉은 한마디가 왜 이리 오래 걸렸을까요? 딸은 내 품에 고개를 묻고 아이처럼 꺽꺽 울었습니다. 괜찮다, 다 괜찮단다. 이제야 집에 온기가 돕니다. 차려둔 밥상에 마주 앉아 따뜻한 국을 나누어 먹습니다. 그때는 그게 사랑인 줄 알았습니다. 상처 주며 버텼던 세월들. 사랑은 거창한 게 아니라 함께 밥 먹는 것이었네요. 엄마 밥이 참 따뜻해. 그 말에 고단함이 녹습니다. 완벽한 화해는 아닐지라도 우리는 용서를 시작합니다. 잘 살았다 영숙아. 나를 안아주며 웃어봅니다. 당신이 떠난 뒤에야 비로소 내게도 진짜 봄이 왔습니다.